你都屌若姆雞人，屌若姆雞人了，𠊎 bebas untuk 分你啥 komentar 啊，屌若姆雞人，屌若姆雞人。你看今日你都屌若姆雞人，屌若姆雞人啊，bebas komentar。歇到在世界上壓力，得到麼病最難醫。你人進來，我都屌若姆雞人，屌若姆雞人啦，bebas komentar，在𠊎入來。都該一部分个死唐人，死唐人，該豬豬狗狗个死唐人啦。Bebas komentar，在𠊎入來啦。該一部分豬豬狗狗个死唐人。Kalau𠊎會講這句話會激到人，毋怕喊佢來 tuntut 𠊎。都該一部分个豬豬狗狗，該一部分个死唐人，死唐人啊！啊，唐春唐春个死唐人啊啦！該一部分 sebagian dari oknum-oknum个死唐人啊！喊佢對𠊎啊！喊佢對阿龍親啊，屌若姆，屌若姆雞，若姆雞會毋會屌？喊佢對隻阿龍親啊隻。你輕輕手手啦。你豬豬狗狗啊！你都該一部分个死唐人，死唐人來啦。𠊎無屌若姆多啊！𠊎無屌若姆雞多啊，banyak bacot！𠊎都無屌若姆多啊！𠊎 banyak bacot，𠊎對到會犯政府條例啊，會得。你煞屌若姆死唐人，死唐人可以來對𠊎啊！你可以來對𠊎屌若姆。你 sebagian oknum-oknum个全部，該一部分个豬豬狗狗个啦。人就講愛屌若姆背啊！哎，你食飯了哈？哎，哎呀，你食飯咯？你食飯咯？𠊎無佮你ベベ細細，𠊎敢惜你，𠊎惜你，𠊎無佮你ベベ細細呐。你食飯無？哎呀，哈？無食飯啊？Masa敢嚇你，masa敢講壞你咧，𠊎 唐朝个這兜唐人啊，這兜唐人係講麼儕敢講壞𠊎番婆，𠊎唐朝个啊，屌佢乜知啊！𠊎屌佢乜知，麼儕敢講啊，老婆娘咧，𠊎唐朝个啊！个子孫个子公才唐朝个啊！𠊎講𠊎一步步來死唐人啊！麼儕講𠊎番婆死火咧？麼儕講𠊎番婆死咧，𠊎唐朝个啊！你食飯啦，生？啊？哈？你食飯無？無啊？啊，麼儕敢講你咧，𠊎唐朝个，你都死唐人啊！你死唐人，唐朝个啊！敢無？𠊎唐朝个，你都死唐人啊！𠊎老婆𠊎背後裡先啊，麼儕敢講壞𠊎老婆咧，𠊎唐朝个，你都死唐人啊！𠊎唐个啊！有个本人个唐朝个啊！麼儕敢講壞𠊎老婆啊、番婆啊、細伙啦，有个本人个唐朝个啊！你啊，無啊？𠊎問你講，我對你兜屌你姆，知屌你姆死唐人來啦。儕敢講𠊎老婆壞壞啦，有个本人个唐朝个啊！老實講你聽啊！𠊎老婆你聽啊！有个本人个唐朝个啊！麼儕講壞壞𠊎家庭，𠊎爺，𠊎番婆，𠊎細伙啦，有个本人个唐朝个啊！該死唐人啊，該唐个啊！這幫白老唐人分拉唐，走站啊，走貼啊！𠊎个死唐人呢，會對𠊎呢，𠊎就自家个。啊，這間个一部分係同人家menebarkan這个fitnah，屌若姆啊！該人有理啊，masa敢講啊，老婆，做啊做了。該人有理，還敢講啊？食飯啦？啊？無食飯？Ya，今日係kebenaran。Masa敢講，𠊎番婆子，𠊎番婆細貨啦。𠊎把狗狗本人𠊎敢燙手佢啊，𠊎燙佢啊，𠊎殺手佢啊，這樣个啦。𠊎敢殺手佢，狗狗本人敢殺手佢啊。係做akun siluman个無tanggapi。做akun siluman無tanggapi，因為𠊎想佢吧，識𠊎死人。係做akun siluman个人啊，來bully𠊎咧，anggap佢識𠊎死人啊，屙出來死，但佢識𠊎死吧，你佢都狗个樣。分𠊎selalu分人搞啊，連𠊎做得分人搞哦。該一部分个時候，應該翻來燙个啦。我perang dunia ketiga咧，該一部分个時候，應該燙个，來翻斬手，來翻燙手啊。你兜个細條若姆人，條若姆人咧，恁樣笑。笑講咖哩嘛，講該兜咖咖咧咧啊。你條若姆之人，條若姆之人啊，你都係全部死同人啊。你啊，腳擺啦。你話腳底哪裡有都不要啥咯，條若姆死同人，條若姆之死同人。你莫講pulang Kalimas，𠊎pulang Kalimas，你巴肚還上𠊎鐳人啊，條若姆。𠊎pulang Kalimas，你巴肚還上𠊎鐳人啊。你根本人有好komentar，呀，𠊎阿龍錢來啦，你个，你爸若姆，討欠債啦，咧，阿龍錢个一般來啦。𠊎殺烏白爺啊！𠊎殺烏白爺，捌殺條若姆子啊！殺烏白爺，殺烏白爺，無打緊捌殺條若姆子啊！會驚啊，講會驚啊。就別嘢吧，殺掉你咩知啊？恁醉，根本就恁醉。但係个高火棒一下太大股啊。𠊎朋友有到，今日哦，拿分一下太大股，兩一下太大股啦，高火啊。三四十年代以前，你敢打拉伊呐？你敢打拉雞呐？屌你咩？你聽進來。拉雞正敢打，每日都用屌你咩？係同人。你敢打拉雞你呐？拉雞正乜打个啊？𠊎打人咩masalah，𠊎英雄啊！有隻prosedur啊！𠊎敢打拉，屌你咩？你啥敢打拉雞嘛？屌你咩雞啊？你啥敢打拉雞嘛？𠊎敢打拉雞啊！你啥敢打曼都拉嘛？𠊎敢打曼都拉。你啥敢打番人嘛？𠊎敢打番人啊！一下呢，骨頭先來練佢啊！無人講佢會啊，𠊎分佢撩人轉啊！𠊎敢對人叫，𠊎對人，𠊎把手叫啊！Malam，𠊎對人叫，𠊎把手叫啊！一下太大股啊，屌都無叫。𠊎敢打拉雞人啊！你啥敢立樣講打拉雞嘛？𠊎敢講啊，𠊎敢打拉雞人啊！你敢打拉雞咯？該大放假你嘛，正都無驚佢。大放假你嘛，正無驚佢，無該一部分个係當然。誰煮个啦？誰煮个啊？你看腳底講尾啊，吊若姆。吊若姆知，該一部分个係唐人咧，你講腳底講尾。辣子你都敢打呢？𠊎敢打辣子啊！𠊎敢打辣子啊！𠊎敢打辣子，𠊎敢打曼都拉。𠊎敢打番人啊！𠊎毋係像該唐人，門檻狗做死唐人啊！你識敢打辣子無？你識敢打曼都拉無啊？講吊若姆啊，你兜全部講吊若姆知呢，你个komentar，komentar若姆知啊。Komentar，komentar若姆知啊。你兜全部門檻狗啊！𠊎講你兜全部門檻狗，𠊎吊若姆知啊！你senang來尋𠊎啊？你變𠊎摎毋見啊？吊若姆！你無senang咧，你變𠊎摎毋見啊？你聽真來。𠊎看你幾多厲害pakar hukum个人啊！𠊎講該一部分个死唐人啊，吊若姆知啊！你komentar，komentar若姆知啊，komentar吊若姆啊！Tolong，tolong di mana? Tolong dipromosikan ya. OK。OK，你，𠊎 boss。OK，𠊎tetap promosikan。𠊎 group dia盡多人哦。Cuman𠊎無，𠊎 group裡背。𠊎 group dia 𠊎admin，admin處理啊。𠊎admin，admin處理。係有得𠊎看到个，𠊎想毋suka來。毋係講毋suka，忒分keterlaluan呢，𠊎無拿izinkan。Untuk佢做頭路个，尋鐳賺鐳，𠊎 izinkan semua。𠊎 group，𠊎做起group了，𠊎毋驚人家賺到。你講麼个雞巴啊？哎呀，用啊！你講麼个東西？哎呀，用啊！老人會錯，老人會錯。Esombolo meto chuke ya dolena. Gustombolo meto chuke ya dolena。你講吊若姆膣啊？佢都講，講吊若姆啊。𠊎老婆無講大聲，吵人睡目。𠊎个相信𠊎老婆啊，相信你都吊若姆人啦，一下个接一下个接嘛啦，吊若姆。𠊎个相信𠊎老婆啊。你komentar咩，幾擺komentar長長，吊若姆你該先啊，腳底啊，你該穿啊嘴啊，該穿啊嘴啊。吊若姆膣啊！若姆膣啊，若姆教𠊎若姆膣啊，若姆係，若姆教𠊎，berarti若姆分𠊎吊，若姆分𠊎吊，berarti你生个佢幾乎係吊若姆膣啊。Asal做pemimpin FB啊，你兜做pemimpin FB，做吊若姆膣啦，你啊，脫手中呀，做pemimpin FB啦。Pukimak angau，吊死若姆膣啊！你講麼komentar？𠊎毋會吐啊，𠊎吊死若姆膣啊！清清个食水，啊，清清啊，因為𠊎頭先食水，𠊎食就食了應該落頭先啊。若姆膣啊，吊若姆啊，若姆膣啊，若姆膣吊死若姆膣啊！你兜人講出來吊若姆會吊若姆會用啦。欸，咩？Tampalak咩就講Tampalak，講麼大雞掰吊若姆，你兜儕全部翹子人啊！你兜儕全部翹子人啊！講阿嘴啊，講吊若姆膣啊！你兜全部翹子人啊！你講阿嘴啊！你啊，龍泉啊！你講吊若姆膣啊！對啊！你講阿嘴啊，你講若姆膣，你講若姆波浪頭啊，你兜翹子人，翹子人，毋使講你兜吊若姆膣个妹啊！你食豆腐水啊，你乜有豆腐水食啊？你講麼吊若姆會多啊？呀？你講若姆膣啊，你講吊死若姆啊？你兩班時間還講你兜吊若姆會多？你兜翹子人，翹子人，你兜吊若姆吼啊？翹子人啊，都生死了，吊若姆啊，你个來存在一隻，你个來存在一隻吊若姆。你翹子人無都生死啊？你乜天下第一个人啊！你乜天下第一个人，你乜沙雕英雄个人啊！你兜屌若姆，屌若姆，死唐人，唐春，唐春啊，分垃圾刀，唐春，唐春，唐春，分日本刀，斬春，斬春个啦，日本刀个啦，饅頭唐春，唐春个啦。你莫該个，你兜屌若姆背啊啦。你笑你个時時，壓力減啊，屌若姆。屌若姆知啊，你來壓力減啊，你來壓力減水啊啦，屌若姆。啊，屌若姆，我兜死唐人啊！啊，唐人坐到都，坐到kebagian kebanyakan都sebagian dari oknum都，該都死唐人啊，屌若姆知樣海。你講阿仔啊，你像該阿樣形，阿龍親無阿樣形啊，屌若姆！𠊎難當笑了客家人啊，該一部分个呢，係講佢知道，ndak terima樣呢，𠊎講該一部分个死唐人呢，𠊎難當笑semuanya客家人啊，𠊎對笑客家人啊，敢啊𠊎，𠊎敢啊。該一部分客家人呢，門前狗屌厥姆死客家人啊。屌死厥姆客家人啊！敢啊𠊎，𠊎敢啊！𠊎敢咯，欸，𠊎有敢咯。Biar客家人merasa tidak senang ya。屌若姆，你兜一部分客家人呢，你該存在aja啦，該sebagian oknum-oknum客家人啊啦。你愛講阿仔，你講屌若姆知啊，講屌若姆啊，你兜啥一部分个咯，hanya有布置唐人，布置唐人樣形啊。唐人布置唐人个最唔suka，他身上打aja，該垃圾个垃圾上打aja，該垃圾會變呀，他那股啊。垃圾會變呀，他那股啊，𠊎看佢兩班靠𠊎啊。𠊎敢哦，bro，無有人樣个死唐人，死唐人樣形，𠊎敢。哼，你咪tolong sing liu啊，少少你可以看佢个kabar berita，係講少少，𠊎分佢啥angkat去个樣个masalah咧，𠊎可以對佢啥。𠊎咪像你啥屌若姆知人，屌若姆知人啊啦。Hanya都曉拍殺人，hanya曉布置人啊。𠊎敢打垃圾人，你啥敢打垃圾無？你敢打mandula無？𠊎敢打mandula。你啥敢打犯人無？𠊎敢打犯人啊。𠊎posisi毋會salah，𠊎敢打佢啊。犯人垃圾咪mandula𠊎打笑啊。𠊎麼人？𠊎麼人，你無弄𠊎ability對你啥出無節，𠊎屌若姆知啊，𠊎屌死若姆啊！會對𠊎呀，了。對𠊎啊，對𠊎啊，屌若姆！該細豬仔，bro。Aku dengar-dengar pernah di semua tersembunyi maksudnya. 你兜屌若姆，屌若姆死唐人，你無愛講，你兜恁多背。你兜樣樣背，你落𠊎褲肚裡，你知？你落了，你咩啦？落裡，落裡肚落裡，你阿嘴講咩啫？你阿嘴講咩？你个阿嘴講背人啊，屌若姆。屌若姆死唐人啊，你个阿嘴講背人啊，屌若姆。你兜屌若姆死唐人啊，你个阿嘴講背啊啫。敢無𠊎？𠊎毋會驚你啥，𠊎毋會驚你鬧𠊎的。𠊎就你啥的屌若姆人的，細豬仔bagi𠊎。丟丟褲的。𠊎手指甲尾啊。驚𠊎幾擺。Ingat, ingat lebih yakin. Yakin若姆知啊，yakin𠊎屌若姆，你yakin𠊎屌若姆个樣啊，你yakin𠊎屌若姆咧，若姆毋屌咧，你識个幾乎說屌若姆，你不得風暴啊，屌若姆。你yakin咧，ingat yakin咧，ingat yakin𠊎屌了若姆咧，若姆毋屌咧，你識个幾乎說人得有得風暴个人啊，屌若姆。𠊎寫兩聲屌若姆，是樣，𠊎寫兩聲屌若姆。Esombolo meto cuke adolina. Gostom bolo meto cuke ya tiau nya meci。來讚𠊎啊，來讚𠊎啊！啊，你kumpul kan若个死唐人，死唐人啊，叫啥？Mumpung吂落，吂落perang dunia ketiga啊，來戰啊！唐人對唐人戰，番人對番人戰，愛兩班戰都無masalah，了解無？𠊎都恁時閒哦。你像若沙橋有能力有的，買兵啊，買polisi，帶你去馬龍去啊。係你講買無做的，你講，𠊎死開講買呀，你講死開講買，屌若姆，屌若姆啊，𠊎屌若姆雞啊，你都啥，𠊎全部𠊎屌死若姆雞啊！你都全部屌死若姆雞人啊！講無做个，講買幾擺，講買幾擺。𠊎隻隻𠊎全部屌死若姆雞人啊！該hukum adat，hukum𠊎都根本就hukum無本事hukum啊！你講𠊎知啊？𠊎講你兜死唐人，死唐人啊！無買頭不食龍親。你不食龍親，你叫家無人敢通宵你啊？敢一家無人敢通宵你啊？𠊎敢通你了，你有啥看毋到呀？你看毋到了，𠊎通你了，你有啥看毋到嘛？殺殺你啊！你會摎𠊎，你搞搞笑笑咩？你叫家無人敢通宵你啊？Tapi你看毋到嘛？殺通你啊？你看毋到呀呐？買啥通你，你看毋到。好了啦呀，𠊎毋會佮你兜煞屌若姆雞人，屌若姆雞人講到尾啊。你使鬧𠊎，愛毋suka𠊎，愛兩班人咧，terserah kalian。Terserah kalian，𠊎毋需要你兜煞兩班人來，毋會講買雞排，毋會講買屌若姆，毋會樣了，𠊎毋需要了。因為𠊎知道啊，udah叫擺了，udah叫擺了。𠊎 barusan 食就食了四个咯，𠊎先轉。聽到人食，食講酒，食買雞排酒，買obat酒，屌若姆酒都還有食啊。Mana alamatmu？電子股。你全世界人都識𠊎人啊，屌若姆，你問𠊎alamat？你問𠊎alamat，你想愛佮𠊎屋買雞排屌若姆？𠊎屌若姆雞哦，你問𠊎alamat，你想愛佮𠊎屋買雞排啊，屌若姆哦！𠊎毋會佮你煞豬狗講擺啊，𠊎金六啊。Mau kirim咩？Sikat，毋係sikat屌若姆吼。𠊎通食咧，𠊎通食，𠊎吐無會食咧。𠊎吐無會食咧，你佮嘴講話啊，你佮嘴講話啊。屌若姆，屌若姆，死唐人啊！𠊎無要求，你有啥咧？你有啥咧？毋係就講你都屌若姆雞排人咧，sebagian oknum咧。Sebagian oknum warga Tionghoa itu, dia itu bukan orang-orang baik. Mereka itu melebihi dari, mereka itu adalah ulat-ulat bangsa itu yang perlu harus dimusnahkan. 屌若姆，聽真个啊！得人驚个咧，𠊎老死。𠊎老死咧，𠊎會殺忒佢个一部分無用个唐人啊，𠊎殺走佢啊。𠊎殺走佢个一部分無用个唐人啊，敢啊？對，你乜有三五十人，你尋𠊎隻，你尋咯，你尋你有用个唐人，到你尋你無用个唐人，你尋𠊎隻。無啦，脫手重要啥？𠊎每個人生活到尾哦，𠊎每個人生活到尾，𠊎基本上你會掉你咩啊？對出啊，講呢，𠊎每陣時就問𠊎對佢咧，𠊎對佢講出你个尾，𠊎吊死你咩子，吊你咩子，吊你咩子，𠊎吊死你咩。得得。